레일은 우리가 많이 장착을 해봤기 때문에 경험이 많아요. 그렇기 때문에 자신있게 저희가 이렇게 판매와 소비자들한테 장착하면 바로 느낌을 바로 전달할 수가 있습니다, 이게. 네. 자, 앞에 이제 조금만 가시면 자동차 전용 도로예요. 아, 네네. 한번 그냥 레이가 이제 힘이 좀 딸렸는데 힘을 얼마나 잘 쓰면서 고속주행을 잘하는 것도 관건이잖아요. 네네. 네. 그걸 한번 경험을 시켜드릴 건데 기대가 되십니까? 아, 기대가 됩니다. 네. 네. 바로 그겁니다. 자, 역시 변속도 빠르죠? 아, 네네. 네, 이겁니다. 변속도 부드러워지고 네네. 소리가 나죠? 네. 이 와류기 장치를 하면 이렇게 바로 변속감이 틀려집니다. 응답이 빨라지니까 그래요. 네. 응답이. 변속이 확실히 아주 부드러워졌네요. 부드럽죠? 네. 네. 근데 이게 학습되면서 더 최적화되면서 더 좋아지거든요. 자, 여기 카메라 이제 지났습니다. 네. 마음껏 한번 달려보세요. 평상시에 달렸던 고속도로라 생각하고 네. 편안하게 한번 달려보세요. 전하고 내의가 틀린지. 네. 순정이 차하고는 180도 틀려질 겁니다. 네, 마법을 부릴 거예요. 네, 마법을. 자, 와르장치. 아, 이게 이렇게 다 다르네요, 이게. 야, 어떤지 우리 소비자들한테 어떻게 전달한다면 어떤 느낌? 고속주행에서도 변함이 어떤 거예요? 고속주행에서도 예. 이제 변속에서 예. 변속 충격이 거진 느껴지지 않을 정도의 이제 속도감을 예. 즐길 수 있다. 아, 전에 변속감도 있었어요? 네네. 변속감이 이제 살짝 느껴졌었는데 예. 지금은 변속감이 이제 거의 못 느낄 정도. 변속 질감이 굉장히 좋아졌죠. 네네. 이게 바로 연소 환경이 완전히 뒤바뀌어 버리니까 그래요. 아. 완전 연소가 잘 돼 버리니까 엔진에 힘을 쓰는 거죠. 폭발력이 더 좋아진다는 얘기예요. 그래서 출력이 좋아지고, 예? 네. 탄력이 좋아지고, 부드럽게 나가고. 네. 그래서 차가 최상으로 컨디션이 되니까 연비가 좋아지는 거예요.